నమస్తే అండి. ఆరోగ్యంగా జీవించడానికి రవీంద్ర న్యూట్రిషన్ టిప్స్కి స్వాగతం. ఈరోజు గురక స్నోరింగ్ గురించి తెలుసుకుందాం. ఈ కాలంలో చాలామందిని వేధిస్తున్న సమస్య గురక. మన కొననాలుకతో పాటు గొంతులో ఉన్న మెత్తటి భాగంలో వచ్చే ప్రకంపనల శబ్దమే గురక. గురక రావడానికి చాలా కారణాలున్నాయి, కొన్ని చూద్దాం. అధిక బరువు ఉన్న వాళ్ళు ఒంట్లోనే కాకుండా గొంతు చుట్టూ లోపల కొవ్వు పేర్కొని ఉంటుంది. శ్వాస తీసుకునే సమయంలో గాలి మార్గాలు మూసుకొని గురక వస్తుంది. రెండోది మద్యపానము. ఈ మద్యపానంలో ఆల్కహాల్ ఉంటుంది. దానివల్ల శ్వాస తీసుకోవడానికి సహకరించే కండరాల పట్టుత్వం కోల్పోతున్నాయి. అప్పుడు గాలి ప్రవాహం ఫ్రీగా ఉండదు, అందుకు గురక వస్తుంది. మూడోది మనం పడుకునే స్థితి. వెల్లకిలా పడుకోవడం వల్ల నాలుక వెనక్కు జారి శ్వాస మార్గానికి అడ్డుపడి గురక వస్తుంది. దీన్ని అబ్స్ట్రాక్టివ్ స్లీప్ అప్నియా అంటారు. నెక్స్ట్ వీడియోలో మరికొన్ని కారణాలు తెలుసుకుందాం. మరిన్ని హెల్త్ టిప్స్ కోసం ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.